อ้าว บัดนี้ได้แล้วพี่น้องเอ้ย ได้ที่แล้ว ได้ที่แล้ว เอาขึ้นข้างไฟบัดนี้ ไฟก็บ่แม่นไฟแฮงปานใด โอ้ ปลาแดกครับ ปลาแดก อันนี้ใส่หยังบัดนี้ ใส่เกลือจักหน่อยครับ ใส่เกลือนิดหน่อย a little salt ใส่เกลือนิดหน่อย โอ้ มันก็เริ่มสุกแล้วเนาะ เนื้อก็เริ่มฮาดแล้วนะครับ ฮาดคือหยัง ฮาดคือยังบ่สุกครับ คือมันหมาดๆ หั้นนะ สุกดิบ เออ สุกดิบ ฮาดคือสุกดิบ ฮาด บางหมู่บ้านว่ามันฮวาด มันฮาด มันฮาด คือมันยังบ่สุกครับ อ๋อ พอดีอัน กึ่งดิบกึ่งสุก กึ่งดิบกึ่งสุก แต่บางคน หลายคนเขาคือบ่ให้ถืกไฟเลย เขากินดิบเลย เออ เขาไม่กลัวเนาะ เฮาสิย้านแล้ว เฮาบ่แม่นอสูร โอ้ โอ้ แล้วมีผักมีหยังอยู่บ่ มีครับ ผมสิใส่หมากบวบมื้อนี้ โอ้ มีอยู่เครื่องเคียงเป็นหมากบวบ แต่ได้คักก็คือมีผักกาดกวางตุ้ง หรือกะหล่ำปี หรือหยังใส่นั่นล่ะ เครื่องเคียงใส่ แกงหมู แกงหมูครับ คือภาษาเขา ภาษาเชฟก็คือรวนให้มันสุก อันนี้นะรวนบ่ รวนให้มันสุก เฮาก็ขลน ขลน อินเดียว่าคุเลคุเล